자, 저한테 좋은 방법이 있습니다. 지금 밖에 비가 안 오잖아요. 랜턴을 옮겨도 괜찮을 것 같거든. 그래서 안 높아? 응. 많지 않아? 다행이다. 끝. 다 좋은데 젓가락이 좀 짧아서 좋네. 다 조, 젖짝. 치즈. 음.
자, 너구리. 딱딱해? 아까 거보다는 조금. 나 이게 될 수 있지? 약속? 어? 아니 자신이 없다. 모르겠다. 기적 바꿔야 되지. 진짜 자신 없어. 조져야지. 욕심을 너무 부렸어. 자, 2, 4, 6, 8, 10, 15. 어쩌라고? 이제 좀 즐거워졌나? 아니. 기분이 안 좋아. 너무 심심하다며. 맨날 이기니까. 기분이 안 좋아. 네, 그 상대방 입을 다물게 하는 거는 승리지, 승리. 너보다 안 닮을던데 아까 내가 이겼어. 와, 이 진짜 맛있다. 맞아. 와, 씨, 많이 왔네. 근데 뭐 여기는 뭐 장난이고. 쟤들 우리 먹는데 왔으면 진짜 우리 한 100마리 먹었다. 내가 100마리만 먹을 건다. 가마복고 맛있습니까? 정말 맛있다. 국물이 뽀얗잖아. 응. 왜 때문에 뽀얗게? 왜 때문인가요? 양파. 진짜? 오뎅탕에 양파를 반드시 진짜? 넣어줘야 돼. 그럼 양파랑 파. 난 안 믿을래. 양파 넣으면 뽀해. 그럼 우리도 양파 먹으면 하얘질 수 있겠네. 양파 먹으면 건강해지지. 아니 건강은 필요 없고 하얘지고 싶다. 그건 안 되지. 이 국물에 우러나면 하얘지는데 우리 몸에 들어가면 뭐 똥으로 다 나쁘지 뭐. 자, 제법 많이 쫓아냈습니다. 비결은 일산화탄소. 자, 에이씨. 자, 저한테 좋은 방법이 있습니다. 지금 밖에 비가 안 오잖아요. 렌트를 옮겨도 괜찮을 것 같거든. 그래서 아씨 얼굴에 전라붙었다. 자, 와인 좀 들어줘. 이 랜턴을
어우 시커먼 좀 보더라 씨. 아니 닦지마 얼굴에 문드러진다. 머리카락이 엄청 많아 여보. 더 털어야 될 건데? 나와 머리에서 나와 머리에서 나온다고. 머리에서 나방이 나온다고? 나오잖아 봐봐. 닭다리 같아. 고? 한 방, 두 방. 한 방. 굿.